下来请收看晚课。放一字句，
是
Thank you.
直
揭那耶娑婆诃，南无阿耨多罗那耶。
持中华呼声协会，协会所做的就是爱护。任何一个生命需要帮助，我们将伸出援手，护持护生，认养学童，邀大众一起来加入。划拨账号42138483，42138483，户名中华呼声协会。生命电视台中五方讲堂举办传授八关斋戒，礼拜慈悲三昧水忏、护生、点灯、供水、药供暨甘露施食法会，恭请湛德法师主法。日期2月22号星期六上午9点，地点台中五方讲堂，地址台中市北区崇德路一段631号3楼之1，联络电话04-2238-9987，04-2238-9987，法会备有免费消灾超荐牌位，欢迎填写。觉照您的佛性般若，欢迎收看生命。